హైదరాబాద్లోని దేవరకొండ బస్తీ రామచంద్రరావు పార్కులో హరితహారం కార్యక్రమాన్ని చేపట్టారు. రాష్ట్రంలో ఉన్న కాలుష్యాన్ని పారద్రోలాలనే ఉద్దేశంతో సీఎం కేసీఆర్ హరితహారం కార్యక్రమాన్ని నిర్వహిస్తున్నారని ఎమ్మెల్యే దానం నాగేంద్ర అన్నారు. సీఎం కేటీఆర్ ఆలోచనలతో తెలంగాణ రాష్ట్రం ఆదర్శంగా నిలుస్తుందన్నారు. డివిజన్ పరిధిలో 120 మొక్కలు నాటేందుకు ప్రణాళికలు సిద్ధం చేశామని కార్పొరేటర్ మన్నె కవిత తెలిపారు. ప్రతి చోట మొక్కలు నాటి వాటిని పరిరక్షించేందుకు అన్ని రకాల చర్యలు తీసుకుంటున్నట్లు ఆమె తెలిపారు. జిల్లాలో ప్రత్యేకంగా ఈ చెట్లు నాటేటువంటి కార్యక్రమం తీసుకోవడం జరిగింది. గౌరవ ముఖ్యమంత్రి గారు ఏదైతే ఆలోచనతోని ఈ రాష్ట్రంలో ఉన్నటువంటి పొల్యూషన్ అంతా కూడా నిర్మూలించాలి, దాన్ని పూర్తిగా ఎరాడికేట్ చేయాలన్న ఆలోచనతోని వృక్షాలు మనం ఎంత పెంచితే అవి మనం వృక్ష రక్షత అని చెప్పి ఏదైతే అనుకుంటామో ఆ రకంగా ముఖ్యమంత్రి గారు ఆలోచించి ఈ హరితహారం కార్యక్రమాన్ని మొదలుపెట్టి భారతదేశంలోనే ఏ రాష్ట్రం చేయని విధంగా ఈరోజు మన రాష్ట్రం అన్ని రంగాల్లో కూడా ముందున్నటువంటి ఈ తరుణంలో ఈరోజు కేటీఆర్ గారు ఆలోచన, అదేవిధంగా ముఖ్యమంత్రి గారి ఆలోచనకు అనుగుణంగా ఈరోజు మేము మా యొక్క కార్పొరేటర్ గారు మరి మన్య కవిత గారు ఈ కార్యక్రమం తీసుకోవడం జరిగింది. మాస్ ప్లాంటేషన్ అంటే ప్రతి కాలనీలో ప్రతి ఇంటిలో ఒక చెట్టు ఉండాలి అనేది మరి కేటీఆర్ గారి యొక్క ఆలోచన. ఎందుకంటే ఈరోజు పెరుగుతున్నటువంటి ఒక వైరస్లు, రకరకాల వైరస్లు వస్తూ ఉన్నటువంటి ఈ తరుణంలో అవన్నీ నుంచి మనం అధిగమించి సరైనటువంటి ఆక్సిజన్ దొరకాలి అంటే ఇది ఒకటే మార్గం. కాబట్టి ఇది ముఖ్యమంత్రి గారు ప్రత్యేకంగా మా యొక్క కేటీఆర్ గారి యొక్క బ్రెయిన్ చైల్డ్ కాబట్టి ఆయన ఆలోచనని పూర్తిగా పరిగణలోకి తీసుకొని ప్రజలంతా కూడా ఇందులో ప్రత్యేకంగా ఏంటంటే ఈరోజు నేను ఎక్కడ చూసినా కూడా ప్రజలు కూడా స్పాంటేనియస్గా వాళ్ళ దగ్గర పెట్టుకుంటా ఉన్నాను. నేను 2-3 చోట్ల ఇటు చూసుకుంటూ వచ్చాను కాలనీలలో. ఇది అంటే ప్రజలు ప్రత్యేకంగా ముఖ్యమంత్రి గారి మీద, ప్రభుత్వం మీద ఉన్నటువంటి ఒక విశ్వాసం, ఒక నమ్మకము. ఈరోజు ఈ ప్రభుత్వం ఇచ్చేటువంటి ప్రతి ఆదేశాన్ని పాటిస్తే ప్రభుత్వం ఇచ్చేటువంటి ఆదేశాలు మా బాగోగు గురించి ఇస్తుంది, మా శ్రేయస్సు కోరే ఇస్తుంది అన్నటువంటి ఆలోచనలో ప్రజలు ఉన్నారు. కాబట్టి ఇది ఇంకా పెద్ద ఎత్తున దీన్ని కొనసాగించి రాబోయేటువంటి రోజుల్లో ఇది తెలంగాణ మొత్తం కూడా ఒక హరిత తెలంగాణగా మరి ఏ రకంగా అయితే మనము ఆలోచించినట్టుగా ఈ తెలంగాణ సస్యశ్యామలం కావడానికి మరి అన్ని రకాలుగా ఉపయోగపడుతుంది. కాబట్టి దీంట్లో భాగస్వాములు అవుతున్నటువంటి అందరికీ కూడా పేరు పేరున ధన్యవాదాలు. ఇక్కడ వచ్చేసి ఏకే ఇంట్లో వెంకటేశ్వర డివిజన్లో ప్లాంటేషన్ జరుగుతోంది. అలాగే మాకు సీఎం ఆధ్వర్యంలో గ్రీన్ ఫ్రైడే అనేసి ఈరోజు 25th రోజు కూడా స్టార్ట్ చేయడం జరుగుతోంది. సో ఎవ్రీ ఫ్రైడే ఇది గ్రీనరీ ఫ్రైడే ఆల్ ఓవర్ తెలంగాణ స్టార్ట్ చేయడం అవుతోంది. మాకు వచ్చేసి ఈరోజు 120 మొక్కలు ఇక్కడ నాటడం ప్లాన్లో ఉన్న. సో ఈరోజు నేను ఎమ్మెల్యే గారి ఆధ్వర్యంలో ఒక 5 మొక్కలు నాటడం, ఇంకా కాలనీ వాళ్ళతో కూడా ఈ సండే కానీ అలా ప్లాన్ చేసుకొని కూడా మేము మిగతా వాటికి కూడా టేక్ కేరింగ్ తీసుకొని మళ్ళీ నాటిన మొక్కల్ని కూడా ఎలా కేరింగ్ తీసుకోవాలి, ఒక బోర్వెల్ కానీ ఏమన్నా కావాల్సిన అవసరాలు ఏమైనా ఐటమ్స్ కావాల్సిన ప్లే ఐటమ్స్ కూడా అడుగుతున్నారు. సో అలాంటి వాడు కేరింగ్ తీసుకుంటూ ఇక మొక్కలు నాటడం అనేది కూడా ఒక గ్రేవ్ యార్డ్ తీసుకోండి, తర్వాత ఫుట్పాత్ మీద కానీ మెట్రో వేలో డౌన్లో ఎక్కడైనా పాత్వే ఉన్నప్పుడు దగ్గర ప్రతి చోట మొక్క నాటాలా ప్లస్ మొక్కలు పంచాలన్న విధానంలో ఈరోజు మేము పచ్చగా వాతావరణంలో పండగలా చేసుకున్నట్టుగా ఉంది. సో ప్రతిరోజు ఈ రోజు నుంచి మొదలు పెట్టుకుంటే ఆగస్ట్ 15th వరకు మాకు గ్రీనరీ తెలంగాణ అనే ప్రోగ్రాం చేయడం జరుగుతుంది.